층간소음에 숨겨진 진실. 가해자의 가족과 할머니가 조용히 세상을 병들게 한다. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 층간소음에 숨겨진 진실. 가해자의 가족과 할머니가 조용히 세상을 병들게 한다. 거대한 콘크리트 아파트 속 우리는 서로의 이야기를 듣지 않고 살아간다. 하지만 그 속에서 일어나는 층간소음 문제는 단순한 소음 이상의 것으로 점차 생활을 병들게 하는 숨겨진 위험 요소로 우리를 괴롭히고 있다. 하지만 층간소음의 가해자들의 행동은 더 찌질하고도 우스꽝스럽다. 그들은 마치 연인을 그리워하는 듯 집착에 가까운 방식으로 소음을 만들어내며 피해자에게 극심한 스트레스를 주고 있다. 조직 스토킹의 특성은 지독히 기괴한 방식으로 우리 일상 속에 스며들어 있다. 윗집에서 아랫집 옆집까지 연대를 이루며 우리의 특별한 관계를 만들려는 듯 드러나는 그들의 행동은 한층 더 불쾌하게 만든다. 이들은 서로를 돌보는 듯한 소음을 만들어내며 하는 행동 하나하나가 정말 비겁하다는 것을 느끼게 한다. 고불고불한 통로를 오가며 소음을 유발하는 그들의 모습은 마치 연인을 두고 왠지 모르게 흑심이 가득한 사람들이 공사장 소음에 묻혀 속삭이는 것과 같다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.